އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގަ ދަރިވަރުންގެ ވިސްނުން ބިނާކުރާނެ ގޮތާ ގުޅޭގޮތުން ވަރަށް ގިނަ އެކުވެރިން އަޅުގަނޑާ ސުވާލު ކުރޭ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ދެނެގަންނަން ޖެހޭނީ، ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރަން އަންނަ މީހާ ބޭނުންވަނީ ކީރިތި ޤުރުއާން އުނގެނެންތޯ ނޫނީ ކިޔަވަންތޯ؟ ސަބަބަކީ ކީރިތި ޤުރުއާން އުނގެނެން އަންނަ މީހާޔަށް ކީރިތި ޤުރުއާން އުނގެނުމާ ގުޅޭ ކަންކަން ނަގާގަންނަން ފަސޭހަވާނެ، އަދި ދެވޭ އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރަން ވެސް އޭނައަށް ފަސޭހަވާނެ. އެހެންނަމަވެސް ކަންފަސޭހަކޮށްލާފަ ކީރިތި ޤުރުއާން ހަމައެކަނި ކިޔަވަން އަންނަ މީހާ، އޭނައަށް ކީރިތި ޤުރުއާން އުނގެނުމާ ގުޅޭ ކަންކަން ނަގާގަންނަން ވަރަށް އުނދަގޫވާނެ، އަދި ދެވޭ އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރުމަކީ އޭނައަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އެނގެން ޖެހެނީ މި މަޢުލޫމާތުކޮޅު. އުނގެނުމެއް ނަމަ ޚާއްޞަ ސިފަތަކެއް އެކުލެވޭނެ. އެހެންމަ ކީރިތި ޤުރުއާން އުނގެނޭ ނަމަ، އެ އުނގެނުމުގަ މި ސިފަތައް އެކުލެވޭނެ. އޭގެ ބަދަލުގަ މިސާލަކަށް މި ސިފަތައް ނެތް ގޮތަށް ނުވަތަ މި ކަންކަން ފުރިހަމަ ނުވާ ގޮތަށް ނަމަކަށް މީހަކާއެކު ޤުރުއާން ކިޔަވާލާ ކަމުގަ ވާނަމަ، ޚަތިމްކުރަން ކިޔަވާލާ ކަމުގަ ވާނަމަ، މުބާރާތުގަ މުޤައްރަރު ފަރިތަކޮށްލާ ކަމުގަ ވާނަމަ، އެއީ ޤުރުއާން އުނގެނުމެއް ނޫން އަދި. ޤުރުއާން އުނގެނުމެއް ނަމަ، ޚާއްޞަކުރުންތައް، ދަސްކުރުން، ފަރިތަކުރުން، އާދަކުރުން، އުނގެނޭ ގޮތާ ތަރުތީބު، އުނގަންނާދޭނެ ގޮތާ ތަރުތީބު، ފަސޭހަކޮށްދޭނެ ގޮތް، ފަހުމުކޮށްދޭނެ ގޮތް، މި ހުރިހާ ބައިތަކެއް ފުރިހަމަވާނެ. އަޅުގަނޑުމެން ރާއްޖޭގަ އަވަހަށް ޚަތިމްކޮށް ނިންމާ ކުދިންނަށް، މުބާރާތްތަކުން ވަނަތައް ޙާޞިލްކުރާ ކުދިން، އެކުދިން މުދައްރިސުންގެ ގޮތުގަ ޚާއްޞަވާއިރު އެކުދިންނަށް މިއިން އެއްވެސް ކަމެއް ފަހުމުވެފަ ނެތުމަކީ، އެއީ އެކުދިން ކީރިތި ޤުރުއާން ދަސްކުރި ގޮތް ނުބައިކަމުގެ ޢަލާމާތެއް. އެހެންމަ އަޅުގަނޑުމެން ޖެހޭ މިކަންކަމާމެދު ފުންކޮށް ވިސްނާލަން. ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގަ ދަރިވަރުންގެ ވިސްނުން ބިނާކުރުމުގަ ތަރުތީބެއްވޭ. އެއީ، އެކެއް، ޙާލަތްތައް ޚާއްޞަކުރުން. މިބައި ގުޅިފަވަނީ އުނގެނުމާ. ދޭ، އަދާކުރާނެ ގޮތް. މިބައި ގުޅިފަވަނީ ކިޔެވުމާ. އަޅުގަނޑުމެން ރާއްޖޭގަ ޢާއްމުކޮށް މި ޢަމަލު ކުރެވޭ ގޮތަކީ، ދަރިވަރު ހަމަ ސޫރަ ކިޔާގަންނަން ފަށާ ހިސާބުން އަވަހަށް ޚަތިމް ކޮށްލަން ފަށަނީ. އަވަހަށް ޚަތިމް ކޮށްދޭން ފަށަނީ، ނުވަތަ ޚަތިމް ކުރަން ފަށަނީ. އެހެން މި ނުވަތަ ޤުރުއާން މުބާރާތްތަކުގަ ބައިވެރިކޮށްގެން މުބާރާތުގެ މުޤައްރަރު އަޑުދަށުން ކިޔާދީގެން ފަރިތަކޮށްދެނީ. އެކަމުގެ ސަބަބުން ނަމަކަށް ދަރިވަރަށް ޤުރުއާން ދަސްވާނެ. ދުވަސްކޮޅަކުން ހަނދާން ނެތޭނެ. ހަނދާން ނެތުމަށް ހުރަސްއަޅާ އެންމެ ބޮޑު ސަބަބަކީ ޙާލަތްތައް ޚާއްޞަކުރުން. އޭރުން ހަނދާން ނެތުމަށް ހުރަސް އަޅާނެ، އުނދަގޫވާނެ ހަނދާން ނައްތާލަން. ޙާލަތްތައް ޚާއްޞަ ނުކޮށް، ކިޔެވުމަށް އިސްކަން ދިނީމަ، ދަރިވަރުން މާކަ ގިނަ ދުވަހު ހަނދާނަކު ނުހުންނާނެ ތަޖްވީދުގެ ޤަވާޢިދުތަކެއް. ޙާލަތްތައް ޚާއްޞަކުރުން ގުޅިފަ މިވަނީ އުނގެނުމާ. އެހެންވީމަ ވަކި ތަރުތީބަކުން ކީރިތި ޤުރުއާން އުނގެނިގެން ނޫން ގޮތަކަށް މިކަންކަން ނުކުރެވޭނެ. ހުރިހާ ދަރިވަރުންނަށް ހަމަހަމަ ކުރެވޭ ގޮތަށް މިކަންކަން ފުރިހަމައެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭ ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގަ މި ދެ ބައިވެސް ފުރިހަމަ ކުރަން. ޙާލަތްތައް ޚާއްޞަ ކުރަން ޖެހޭނެ، އަދާކުރާނެ ގޮތްވެސް އެނގެން ވާނެ، އަދާކުރާނެ ގޮތް ދަސްކުރަން ޖެހޭނެ، ޓީޗަރާ އެއްކޮށް ތަކުރާރުކޮށް ކިޔަން ޖެހޭނެ. އޭގެ ބަދަލުގަ ހަމައެކަނި ޓީޗަރާ އެއްކޮށް ކިޔެވީމަ، ޚަތިމް ކުރުމަށް ކިޔެވީމަ، ނުވަތަ މުބާރާތުގަ މުޤައްރަރު ފަރިތަ ކުރީމަ، ދަރިވަރުންނަކަށް ނޭނގޭނެ ތަޖްވީދު ޤަވާޢިދުތަކެއް ރަނގަޅަކަށް. ވިސްނާގަންނާކަށް ނޭނގޭނެ. އެހެންމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އުނގެނުމާ ގުޅުން ހުރި ކަންކަން، އޭގެ ތެރޭގަ މިއަންނަނީ ކިޔުމުގެ ތަމްރީނުތައް. އެކުވެރިންނަށް ހަމައެކަނި ކިޔަވާ ކަމުގަ ވާނަމަ އެއީ އުނގެނުމާ ގުޅުން ހުރި ކަމެއް ނޫން. މިސާލަކަށް ބަލަމާ، ކަމެއްގެ ނަތީޖާ އަޅުގަނޑުމެން ކަމެއްގެ ނަތީޖާއާ ހިސާބަށް ވާސިލް ވުމުގަ ނުވަތަ ވާސިލް ވުމަށް ފަހު ޢަމަލު ކުރާ ގޮތް އަޅުގަނޑުމެން ތަކުރާރު ކުރާ ކަމުގަ ވާނަމަ، އެއީ އުނގެނުމެކޭ ނުބުނާނެ. މިސާލަކަށް ބަލަމާ، ޤުރުއާން ކުލާހުގަ ވެސް ކިޔަވަނީ، ސުކޫލުގަ ވެސް ޤުރުއާން ކިޔަވަނީ، ހަމަ ކިޔަވަނީ އެއްވެސް ތަފާތެއް ނާދޭ. މުބާރާތުގެ މުޤައްރަރު ވެސް ހަމަ ކިޔާ ފަރިތަ ކުރަނީ. މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް ހުރިހާ ޙާލަތެއްގަ. ޤާރީ ކޯސްތަކުގަ ވެސް ހަމަ ޤުރުއާން ކިޔަވަނީ. މިޔަކުން އާ އެއްޗެއް ނާންނާނެ. ދަރިވަރުންނަށް އާ ކަންކަމެއް ނުވިސްނޭނެ މިގޮތަށް ކިޔަވައިދީގެން. ހުރިހާ ޙާލަތެއްގަ ޤުރުއާން އުނގެނުމަކީ އެއީ ހަމައެކަނި ކިޔެވުން ކަމުގަ މާނަކޮށްފި ކަމުގަ ވާނަމަ އެއީ ގޯހެއް އެއީ. އެއީ އުނގެނުމެއް ނޫން. އެއީ ކިޔެވުން. އުނގެނުމެކޭ މިބުނަނީ އޭގަ އަންނާނެ ވަރަށް ގިނަ ކަންކަން، ވަރަށް ގިނަ، ކުރީގަ އަޅުގަނޑު މިބުނި ގޮތަށް ހަމަ ވަރަށް ގިނަ މި ސިފަތަކެއް އެކުލެވޭނެ. މިތާނގަ އަޅުގަނޑު މި ފާހަގަކުރާ ކަންކަމަކީ އެއީ އުނގެނުމެއް ނަމަ އަންނާނެ ކަންކަން. މިސާލަކަށް ކިޔުމުގެ ތަމްރީނުތައް، ޤުރުއާން ކިޔުމުގަ އެބަ އާދެ ވަރަށް ގިނަ ކަންކަން ދޫމައްޗަށް ފަރިތަކުރަން ޖެހޭ. އެހެންވީމަ ކިޔުމުގެ ތަމްރީނުތަކުގެ ސަބަބުން ލިބޭނެ ފައިދާއަކީ، ޙާލަތްތައް ޚާއްޞަ ކުރުމާ، ކިޔަން ފަރިތަ ކުރުމާ، މި ދެބައިވެސް ފުރިހަމަ ކުރެވޭނެ. އެހެންވީމަ، މި ދެބައި ފުރިހަމަ ކުރީމަ ނަތީޖާ ގޮތުން ދަރިވަރުންނަށް ދަސްވެގެން ދާނެ ކީރިތި ޤުރުއާން ބިނާ ކުރަން. އޭރުން ވަރަށް ލަހުން ދަރިވަރުންނަށް ޤުރުއާން ހަނދާން ނައްތާލެވޭނެ. ހަމަ ކިރިޔާވެސް މަސައްކަތް ކޮށްލާއިރަށް ޤުރުއާން ކިޔާގަންނަން އެނގޭނެ، ދުވަސްކޮޅަކު ކޮށްފަ ޤުރުއާން ކިޔެވިކަމުގަ ވިޔަސް. މިހާރު އާއްމުކޮށް މި ދިމާވާ މައްސަލަޔަކީ، ފުރަތަމަ ޚަތިމުކޮށްފަ ދަރިވަރުން ދެން ޤުރުއާނެއް ނުކިޔަވާ. ބެލެނިވެރިން ވެސް ނުބަލާ ދަރިވަރުން ޤުރުއާން ކިޔަވާތޯ ވެސް. އެހެންވީމަ ޚަތިމު ކުރުމަކީ އެއީ ދަލީލު އޮތްކަމެއް ނޫން އެގޮތަށް. އެގޮތަށް ޚަތިމު ކުރުމަކީ އެއީ ދަލީލު އޮތްކަމެއް ނޫން އެއީކީ. ދަލީލު އޮތީ ކީރިތި ޤުރުއާން ރަނގަޅަށް ދަސްކުރުމަށް، ނުވަތަ ރަނގަޅަށް ކިޔެވުމަށް. ރަނގަޅަށް ކިޔެވޭނީ ރަނގަޅަށް ދަސްކޮށްގެން. އެހެންވީމަ އަޅުގަނޑުމެން ފުރިހަމަ ކުރަންވީ އެކަންތައް. އެހެންވީމަ އުނގެނުމާ ގުޅުންހުރި ކަންކަމަކީ ކިޔުމުގެ ތަމްރީނުތަކާ ކީރިތި ޤުރުއާން ބިނާކުރުން. މި ދެބައި ފުރިހަމަ ނުކުރެވޭ ގޮތަށް މީހަކާ އެއްކޮށް ޤުރުއާން ކިޔަވާކަމުގަ ވާނަމަ، އެ ކިޔެވުމެއް، އެ އުނގެނުމެއް ފުރިހަމައެއް ނުވާނެ. މިސާލަކަށް ޚަތިމު ކުރަން ކިޔަވަނީ، ނުވަތަ މުބާރާތުގެ މުޤައްރަރު ފަރިތަ ކުރަނީ، އެއީ އުނގެނުމެއް ނޫން. ސަބަބަކީ އުނގެނުމާ ގުޅުންހުރި ކަމެއް ނޫން އެއީކީ. އުނގެނުމުގަ އަންނާނެ އެއަށްވުރެ މާ ގިނަ ކަންކަން އަންނާނެ. އެހެންވީމަ އުނގެނުމާ ގުޅުންހުރި ކަންކަމަކީ ކިޔުމުގެ ތަމްރީނުތައް، ކީރިތި ޤުރުއާން ބިނާ ކުރުން މި ދެބައި އަންނާނެ. ކީރިތި ޤުރުއާން ބިނާވެފަވަނީ 114 ސޫރަތުގެ މައްޗަށް. ކޮންމެ ސޫރަތެއް ބިނާވެފަވަނީ އާޔަތްތަކެއްގެ މައްޗަށް. ކޮންމެ އާޔަތެއް ބިނާވެފަވަނީ ކަލިމަތަކެއްގެ މައްޗަށް. ކޮންމެ ކަލިމައެއް ބިނާވެފަވަނީ އަކުރުތަކެއްގެ މައްޗަށް. އެހެންވީމަ އޭގެ އިދިކޮޅަށް ކިޔައީ ޤުރުއާން ބިނާކުރަންޖެހޭ ތަރުތީބު. އަޅުގަނޑު ކުރީގަ ހިއްސާކުރި ތަމްރީނުތަކު ހުންނާނީ އެ ތަރުތީބުން ތަމްރީނުތައް އެކުލަވާލާފަ. އެއީ، توضيح، حرف بعد حرف، كلمة بعد كلمة، آية بعد آية، އެއީ އަސްލު ޤުރުއާން އުނގެނެން ޖެހޭ ތަރުތީބަކީ. އެހެންވީމަ އުނގެނޭ މަރުޙަލާއެއް ނަމަ، އުނގެނުމެއް ނަމަ، މިކަންކަން ފުރިހަމަ ކުރެވޭނެ، ފުރިހަމަ ކުރަން ޖެހޭނެ. އޭގެ ބަދަލުގަ ކަންފަސޭހަކޮށްލާފަ ކީރިތި ޤުރުއާން މީހަކާ އެއްކޮށް ހަމައެކަނި ކިޔާލާ ކަމުގަ ވާނަމަ އެއީ އުނގެނުމެއް ނޫން. ކިޔެވުމާ ގުޅުންހުރި ކަންކަން. ކިޔެވުމާ، މާނައަކީ ހަމައެކަނި ކިޔެވުމާ ގުޅުންހުރި ކަންކަމަކީ ޚަތިމު ކުރުން، މުބާރާތްތަކަށް ފަރިތަކުރުން، ޚާއްޞަ ކުރުމެއް، ވިސްނާ ފިކުރު ކުރުމެއް ނެތި ހަމައެކަނި ކިޔެވުން. އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ކީރިތި ޤުރުއާނުގެ ދާއިރާ ކުރިއަރަންޖެހޭ މިންވަރަށް ކުރި ނާރާ ސަބަބަކީ މި ފިތުނަތަކުގެ ސަބަބުން. ކޮންމެ މީހަކުވެސް ބޭނުން ވަނީ ސޫރަ ފަށާ ހިސާބުން ދަރިފުޅަށް ޚަތިމު ކޮށްދޭން. ކޮންމެ މީހަކުވެސް ބޭނުން ވަނީ މުބާރާތްތަކުން މޮޅެތި ވަނަތައް ޙާޞިލް ކުރަން. ފަސޭހަކޮށްލާފަ ޤުރުއާން ކިޔަވަން އިސްކަންދެނީ ބައެއް މީހުން. މިކަންކަމުގެ ސަބަބުން ޙަޤީޤަތުގަ އުނގެނުމުގެ މަރުޙަލާ އެއްކޮށް ފަސާދަވެގެންދޭ. އުނގަންނާދިނުމަށްޓަކާ މުދައްރިސުން ކުރާ މަސައްކަތްތައް އެއްވެސް ތާކުންތާކު ނުޖެހިދަނީ އެގޮތަށް ޢަމަލު ކުރީމަ. އެހެންވީމަ، އަޅުގަނޑުގެ އުސްތާޒަކު އަޅުގަނޑު ކައިރީގަ ބުނީ، ޚަތިމު ކުރަން ކިޔަވާ ކުއްޖަކަށް އުނގަންނާދޭ މަސައްކަތް ނުކުރާށޭ. ސަބަބަކީ، ކިހިނެއް ހެއްޔޭ ދެކޮޅަށް، ބެލެނިވެރިން އެއްކޮޅަށް، މުދައްރިސުން އެއްކޮޅަށް، ދެކޮޅަށް މަސައްކަތް ކޮށްގެން ކިހިނެއް ހެއްޔޭ ކުއްޖާއަށް ކުރިއެރުމެއް ލިބޭނެ؟ ޓީޗަރު މަސައްކަތް މިކުރަނީ ތަޖްވީދު ޤަވާޢިދުތަކާ އެއްގޮތަށް ރަނގަޅަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދޭށޭ، އުނގެނޭ މަރުޙަލާ ވީމަ. އެކަމަކު ބެލެނިވެރިޔާ މަސައްކަތް މިކުރަނީ އުނގެނި ދަސްކޮށްފަވާ މީހަކު މަސައްކަތް ކުރަން ޖެހޭ ގޮތަށޭ. އެއީ ޚަތިމްކޮށްދޭށޭ އޭނަ މަސައްކަތް މިކުރަނީ. އެހެންވީމަ ކިހިނެއް ހެއްޔޭ ދަރިވަރަށް ކުރިއެރުން ލިބޭނެ؟ ވަރަށް ބޮޑު ތެދު ވާހަކައެއް. ދިވެހިރާއްޖެ ވެސް އަޅުގަނޑުމެން އެކި ހިސާބުތަކުން މިކަންކަން ފެންނާނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް މީ، މުދައްރިސުން ވެސް ވަރަށް ބޮޑަށް އެބަ ޖެހޭ މިކަންކަން ބަދަލުކުރަން މަސައްކަތް ކުރަން. އެމަ ޚަތިމް ކުރުން، މުބާރާތްތަކަށް ފަރިތަކުރުން، ޚާއްޞަ ކުރުމެއް، ވިސްނާ ފިކުރު ކުރުމެއް ނެތި ހަމައެކަނި ކިޔެވުން މިހުންނަނީ މީ އުނގެނުމާ ގުޅުންހުރި ކަންކަމެއް ނޫން މީ. މީ ޙަޤީޤަތުގަ އުނގެނުމަށް ފަހު އަންނަ މަރުޙަލާ ގުޅުން އޮތް ބައިތަކެއް މީ. އެހެންވީމަ މިކަންކަން އުނގެނޭ މަރުޙަލާގަ އަޅުގަނޑުމެން މިކަންކަމަށް މާބޮޑަށް އިސްކަން ދީފި ކަމުގަ ވާނަމަ، އުނގެނުން ހަލާކުވާނެ. ދަރިވަރު އިސްކަމެއް ނުދޭނެ އުނގެނި ދަސްކުރާކަށް. ދަރިވަރު ހިތަށް އަރާނެ، މާ ފަސޭހަ މީހަކާ އެއްކޮށް ކިޔާލަން ޚަތިމް ކޮށްލީމަ. މާ ބޮލަށް ފަސޭހަ. ޒިންމާތަކުން ސަލާމަތް ވެވުނީއޭ. އެމަ އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. ދަރިވަރުންގެ ވިސްނުން ބިނާކުރާނީ ކިޔުމުގެ ތަމްރީނުތަކަކުން. އެހެންވީމަ، އެންމެ ފުރަތަމަ ކުރި ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ދަރިވަރުންގެ ވިސްނުން ބިނާކުރާނީ ކިޔުމުގެ ތަމްރީނުތަކަކުން. އޭރުން ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔެވީމަ މަޑުމަޑުން ދާނީ ދަރިވަރަށް ވިސްނާ ދޭންޖެހޭ ކަންކަން ކުރު ސުވާލާ ކުރު ޖަވާބުން ވިސްނާ ދެވުމުން ދާނެ. މާގިނަ ވާހަކަތައް ދައްކަން ނުޖެހޭ ވަރަށް ފަސޭހައިން ދަރިވަރުންނަށް ކިޔާދެވުމުން ދާނެ. މިސާލަކަށް ތައުޟީޙް ކުރާ ކަމުގަ ވާނަމަ، އާއްމުކޮށް ތަޖްވީދު ފޮތަކުން އަޅުގަނޑުމެން ނުފެންނަ އެތައް މަޢުލޫމާތެއް އެތައް ކަމެއް ދަރިވަރަށް ނަގާގަންނަން އެނގޭނެ. ހަމަ އެގޮތަށް حرف بعد حرف އާ ގޮތަށް ކިޔާއިރުވެސް، އާއްމުކޮށް ތަޖްވީދު ފޮތަކުން އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ނަގާގަންނަން ނޭނގޭ އެތައް ކަމެއް ނަގާގަންނަން އެނގޭނެ. އެހެންވީމަ، ހަގީގަތުގަ މި ތަމްރީނުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން އުނގަންނާދީފި ކަމުގަ ވާނަމަ، ދަރިވަރުގެ ފެންވަރު ވަރަށް ބޮޑު ތަނުން ރަނގަޅުވާނެ، އިންޝާﷲ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ސުވާލުގެ ޖަވާބު ލިބިއްޖެ ކަމަށް. އެމަ ސުވާލުގެ ޖަވާބަކީ، ދަރިވަރުންގެ ވިސްނުން ބިނާ ކުރާނީ ކިޔުމުގެ ތަމްރީނުތަކަކުން. ބައެއްފަހަރު ޤުރުއާން އުނގަންނާދިނުމުގަ މަގު ބަންދުވެގެން، ހަދާނުގެން ހުސްވެގެން ކުލަޖައްސާށާ، ކާޓޫނު އަޅުވާގެން ކާޓޫނު ދެއްކުމާ، މި ކުލާސްރޫމެއްގެ ތެރޭގަ އަސްލު ހިނގާގެން ނުވާނެ ކަންކަން އެބަ ހިނގާ ބައެއްފަހަރު. އެކުވެރިން، މީކީ ރަނގަޅު ކަމެއް ނޫން. ކީރިތި ޤުރުއާން އުނގަންނާދޭ މާހައުލު ވާންޖެހޭނެ ކީރިތި ޤުރުއާނާ އެކަށީގެންވާ މާހައުލަކަށް. ސަކަރާތް ޖެހުމާ، މުދައްރިސުން ޑާންސް ކުރުމާ، މިކަންކަން މިގޮތަށް އައިސްގެން ނުވާނެ. މީ ގޮތް ހުސްވީމަ މީސް މީހުން ކުރާ ކަހަލަ ކަންތައްތައް މީ. ހަގީގަތަކީ އެހެން މާއްދާތައް ކިޔަވާ ދޭއިރު އެކަހަލަ ކަންތައްތައް ކުރޭ ބައެއްފަހަރު. ބައެއް ހިސާބުތަކުގަ އަދި ބައެއް ޤައުމުތަކުގަ ވެސް އެކަން ކުރޭ. އެކަމަކު ޤުރުއާން ކިޔަވާދޭ މާހައުލަކާ އެކަށީގެނެއް ނުވޭ. އެމަ ޤުރުއާން އުނގަންނާދިނުމުގަ ދަރިވަރާ ފިލާވަޅާ ގާތްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ނުޖެހޭ މުދައްރިސް ގޮނޑިން ތެދުވެފަ ޑާންސް ކުރާކަށް ނުޖެހޭ. ލަވަޖަހާކަށް ނުޖެހޭ. ގޭމު ކުޅޭކަށް ނުޖެހޭ. އަޅުގަނޑުމެން ބޮޑަށް އިސްކަން ދޭންވީ ކިޔުމުގެ ތަމްރީނުތަކަށް. ދަރިވަރުން ބޮޑަށް އިސްކަން ނުދެނީ އެ ތަމްރީނުތަކަށް. ޤުރުއާން ކިޔުމުގަ މުޅިން ވެސް މިއަންނަނީ ދޫ ފަރިތަ ކުރަން ޖެހޭ ޙާލަތްތައް. ތަޖްވީދު ޤަވާޢިދުތަކަށް ޢަމަލެއް ނުކުރެވޭނެ ދޫ ފަރިތަ ނުކޮށް. ދޫ ފަރިތަ ކުރުމަކީ ލާޒިމް ކަމެއް. އެކަންކަން ފުރިހަމަ ނުކޮށް ތަޖްވީދު ޤަވާޢިދުތަކާ އެގޮތަށް ޢަމަލެއް ނުކުރެވޭނެ، އެގޮތަށް ނުކިޔެވޭނެ. ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރިޔަސް، ކިތަންމެ ވަރަކަށް ތަޖްވީދު ފިލާވަޅުތަކުން އަޅުގަނޑުމެން ކުލަޖައްސަން ޙަވާލު ކުރިޔަސް، ހުސްތަންތަން ފުރަން ދިން ކަމުގަ ވިޔަސް، ސުވާލާ ޖަވާބު ދިން ކަމުގަ ވިޔަސް، މިކަންކަން ދާނީ ބޭކާރުވެގެން. އެންމެ ފުރިހަމަޔަށް ތަޖްވީދު ކިޔަވައެއް ނުދެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަން އިޞްލާޙު ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، މިކަމަށް އޮތް ޙައްލަކީ ދަރިވަރުންގެ ވިސްނުން ބިނާ ކުރުމުގަ ކިޔުމުގެ ތަމްރީނުތަކެއް އިޚްތިޔާރު ކުރުން. އެ ތަމްރީނުތައް ވާންޖެހޭނެ ކީރިތި ޤުރުއާން ބިނާ ވެފަވާ ތަރުތީބަށް. ޤުރުއާން ބިނާވެފަ ވަނީ އަކުރުން އަކުރަށް، ކަލިމައިން ކަލިމަޔަށް، އާޔަތުން އާޔަތަށް، ސޫރަތުން ސޫރަތަށް. މި ތަރުތީބަށް ބަލާގެން އަޅުގަނޑުމެން ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔުއްވަން ޖެހޭނެ. މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔުއްވާފި ކަމުގަ ވާނަމަ، ކުރިން ބުނި ގޮތަށް، ޙާލަތްތައް ޚާއްޞަ ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، މި ދެބައިވެސް ފުރިހަމަ ކުރެވޭނެ އިންޝާﷲ.